హాయ్ హలో అండి. ఇంకా ఈ రోజు అయితే నాది మిషన్ వైర్ అయితే వచ్చేసిందండి. మిషన్ పెద్ద మిషన్ ఆగిందని చెప్పాను కదా, దాని వైర్ అయితే వచ్చింది. ఇప్పుడు నేను మీకు ఆ వైర్ ఎట్లా పెట్టాలనేది నేను మీకు కూడా చూపిస్తాను. మీకు ఒకవేళ అలాంటి ఏదైనా ప్రాబ్లం వస్తే మీరు కూడా చేసుకోండి. ఇది అసెంబ్లీ మిషన్ కాబట్టి నేను ఈ వైర్ అయితే పెడుతున్నా. ఇది నాకు తెలిసినంత వరకు అయితే నేను పెడతా, ఎందుకంటే సార్ చెప్పిండు ఇక్కడ వైర్లు ఇట్లా పెట్టాలి అని అయితే మొన్న వచ్చినప్పుడు చూపించిండు. పెడతా, సెట్ చేస్తా. ఒకవేళ రాలేదు అంటే అప్పుడు నేను సార్కి వీడియో కాల్ అయితే చేస్తా, ఓకేనా. ఇదైతే తీసి నేను మీకు చూపిస్తా, చూడండి. ఇదిగోండి మొత్తం వైరు, ఇది వైరు. ఈ ప్లగ్లు మనం ఈ వైర్లు మనం ఇక్కడ పెట్టేసుకోవాలి. ఇవి చిన్న వైర్లు ఉన్నాయి కదా, ఇవనేది మనం కిందికి అనేది కింద ఇంకోటి ఉంటుంది డ్రైవ్, అది సోనాపానిక్ది అది ఉంటుంది, దానికి ఇవి పెట్టుకోవాలి. ఇక్కడ పైన మోటార్కి ఏమో ఇవి పెట్టుకోవాలి. ఎట్లా పెట్టుకోవాలి ఏందనేది అయితే నేను చూపిస్తా. ఈ వైర్లు పెడితే సెట్ అయిపోతుంది. తీసి పెట్టి సెట్ చేస్తా, ఓకేనా. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. ఒకవేళ మీకు ఇంకా యూస్ఫుల్, మీకు ఎవరికైనా తెలిసిన వాళ్ళకి ఇంకా ఇది యూజ్ అవుతుంది అనుకుంటే షేర్ చేయండి. కొత్తగా నా ఛానల్ చూస్తున్న వాళ్ళు సబ్స్క్రైబ్ చేసుకొని సపోర్ట్ చేయండి ఫ్రెండ్స్, ఓకేనా. ఇదైతే నేను ఫస్ట్ పెట్టి చూపిస్తా. ఇదైతే పెట్టాలి అంటే మిషన్ ఎక్కి పెట్టాలండి, తప్పు అయితే అనుకోవద్దు. ఎందుకంటే మిషన్ ఎక్కి పెట్టాలి అని అంటే అది మనకు అటు సైడ్ తిరిగి రావడానికి కూడా రాదు. అందులోటి మనకి అవి టైట్ ఉంటాయి. అది ఎక్కి పెడితేనే మనకి పెట్టడానికి వస్తుంది. ఎందుకంటే సార్ వాళ్ళే మనకి అట్లా పెట్టి ఇస్తారు కాబట్టి నాకు కూడా రాదు. నేను ఇంకా కిందికి దిగిన తర్వాత దండం పెట్టుకుంటా, ఎందుకంటే ఇక మనకి ఆప్షన్ అయితే లేదు, ఓకేనా. ఇప్పుడైతే నేను పెడతా. దన్నా నేనైతే పైకి ఎక్కిన. ఇప్పుడు ఈ ప్లగ్లు అయితే పెడదాము. ఇంకా ఇక్కడ దీని స్విచ్, ఇక్కడ మిషన్ స్విచ్ అయితే ఇక్కడ ఉంటుంది. నాన్న ఇది బంద్ చేయవా కొంచెం. ఓకే అండి. ఇంకా నేనైతే పైకి ఎక్కిన. ఇప్పుడు ఇవి ఉన్నాయి కదా, ఈ హోల్స్ ఉన్నాయి కదా, ఈ హోల్స్ ఎక్కడ మనం అంటే ఇక్కడ రెండు ఉన్నాయి, ఇవి రెండు ఇచ్చిండు. మనం ఈ హోల్స్ని బట్టి మనం దేనికి ఏది పెట్టాలనేది చూసుకొని పెట్టుకోవాలి. సెట్ అయిపోతుంది నాకు తెలిసి. కాకపోతే మనం సెట్ కాకపోతే మనం సార్కి ఫోన్ చేద్దాం, ఓకేనా. చూపిద్దురా నాన్న దగ్గర నుంచి చెప్పి. ఇంకా ఇదంతా మనం టైట్ ఉంది, మొత్తం ఓపెన్ చేసుకోవాలి. మళ్ళీ మనం కింద సేమ్ ఇక్కడ మనం ఏదైతే పెట్టినామో అదే ప్లగ్ అక్కడ జాయింట్ ఉంటుంది కదా, ఆ జాయింట్ అనేది మనం ఓపెన్ చేసుకొని అట్లనే పెట్టేసేయాలి. మనం ఇక్కడ నేను ఇది 4 లైన్స్ ఉంది కదా, 4 అది బొక్కలు ఉంది కదా, అదే సేమ్ ఇది పెట్టుకోవాలి నేను, ఓకేనా. ఎందుకంటే మళ్ళీ కన్ఫ్యూజ్ కాకుండా పెడుతున్నా. చూద్దాం, సెట్ అయిపోతే పర్లేదు. ఎందుకంటే ఇప్పుడు మనకి వర్కులు కూడా ఆర్డర్స్ చాలా ఉన్నాయి, అందుకని నేను చాలా తొందరగా అయితే తెప్పించిన. ఇప్పటికే చాలా లేట్ అయిపోయింది, కస్టమర్లు కూడా మొత్తుకుంటున్నారు. ఆన్లైన్ ఆర్డర్స్ కూడా చాలా ఉన్నాయి. మీకు ఇంకా రాఖీలు ఇంకా కావాలంటే ఆర్డర్స్ పట్టుకుంటా అండి, ఆర్డర్స్ కూడా ఇవ్వండి, సపోర్ట్ చేయండి, ఓకేనా. మనం టైట్ చేసుకోవాలి, టైట్ అయితే చేసుకోవాలి. ఇది రావట్లేదు కూడా, కొద్దిగా టైం పడుతుందిరా, కొద్దిగా టైం పడుతుంది. కాగానే నేను ఫోన్ చేస్తా. అదే కానీ కొంచెం టైం పడుతుంది. ఇది ఇంతసేపు ఇది వెళ్ళలేదు, కొంచెం అటు ఇటు చేసుకుంటూ అయితే తీస్తుంది. ఇది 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 ఉంది కదా, ఈ వంక అనేది ఇట్లా బ్యాక్ గుంజుకుంటూ ఇది తిప్పాలి. ఇది తిప్పితే వస్తుంది. అప్పటి నుంచి మాకు ఈ ట్రిక్ అర్థం కాక ఒకటే అటు ఇటు తిప్పుతున్నాం. ఇది అర్థం కావట్లేదు నాకు. ఎవరు చేసే పని వాళ్ళే చేయాలి కదా. ఇది
ఈ ఒకళ్ళది ఇది పెట్టేసేయాలి మనం ఇటు. కరెక్ట్ సెట్ చేసుకోవాలి, లేదంటే మళ్ళీ బిస్కెట్ అవుతుంది మొత్తం. ఓకే, ఎంత టైట్ చేసుకొని టైట్ పెట్టేసుకోవాలి. ఓకే, పక్కకైతే వేసేసుకున్నాము. అది తీయడానికి అయితే రాదు. ఇంకా ఇది మనం కింది సైడ్లో పెట్టేసేయాలి. ఇది ఉంది కదా, ఇవి ఉన్నాయి కదా, ఇవి కింది సైడ్లో పెడతా. ఓకేనా, ఇప్పుడు మిషన్ కిందికి వెళ్దాం. ఇప్పుడు మిషన్ పైన ఉన్నాం కదా, ఇవి పెట్టడానికి మిషన్ కిందికి వెళ్ళాలి. మిషన్ కిందికి వెళ్దాం పదండి. ఓకే అండి, ఈ మిషన్ కిందకి అయితే వచ్చిన. ఇప్పుడు ఇక్కడ ఈ డ్రైవ్ ఉంది కదా, ఈ చూపినాను, ఈ డ్రైవ్ దగ్గరికి అయితే రావాలి. ఈ డ్రైవ్ దగ్గరికి మిషన్ కిందకి దూరడం అంటే ఒక జోక్ ఉంది, చెప్తా. ఓకే, ఇది ఉంది కదా, ఈ ప్లగ్ చెప్తా, ఏం జోక్ అనేది చెప్తా. అదైతే ఎప్పుడు మర్చిపోను నేనైతే. ఇది ఉంది కదా, ఈ ప్లగ్ ఇందులో పెట్టేసేయాలి. ఇట్లా మనం ఇది ఉంటాయి కదా సైడ్లు, ఈ ప్రెస్ చేసి ఇట్లా ఓపెన్ చేస్తే వస్తుంది. మళ్ళీ పెట్టేటప్పుడు కూడా అట్లనే పెట్టేసినాం అనుకోండి, మంచిగా తొందరగా వచ్చేస్తుంది. ఓకే, పెట్టేసిన. మళ్ళీ తీయడానికి రాదు. ఇవి ప్రెస్ చేసి సైడ్ ఎమ్మటి ఉన్నాయి కదా బటన్స్, అవి ప్రెస్ చేసి తీస్తేనే వస్తుంది. అది పెట్టుకున్నాం కదా, ఇది ఇక్కడ ఇది ఉంది కదా, ఇది ఇక్కడ దీనికి కూడా మనకి సైడ్ బటన్స్ ఉంటాయి. అవి పెట్టి లాగేస్తే ఓకే, ఓపెన్ అయిపోయింది. ఇవి మనకు 5. ఇది ఇప్పుడు మనం పెట్టేది సేమ్ ఇందాక ఎట్లా అయితే తీసినామో అట్లా పెట్టేసుకోవాలి. ఇది కూడా మనం ప్రెస్ చేసి పెట్టినాం కదా, ఒక్కసారి తీసి పెడతాం. ఎందుకంటే ఇది నేను ఇందాక ఓపెన్ చేసిన, ఇదేనేమో అన్నట్టు టక్కున తీసేసిన. ఓకే, ఏంటి జోక్ అంటే ఇక్కడ చూసాం. ఏంటి జోక్ అంటే ఇదివరకు మేము అక్కడ పాత షాప్లో ఉన్నప్పుడు ఇట్లనే హడావిడిగా మెకానిక్ సార్ ఫోన్ చేయక అంటే లిఫ్ట్ చేయక ఒక్కసారి లిఫ్ట్ చేస్తే మా పక్కన రహిమా అని ఉంటుంది, అంటే అమ్మాయిని నా దగ్గరనే వర్క్ చేస్తుంటుంది. ఆ అమ్మాయిని పిలుచుకొచ్చి దబ్బా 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 ఉరికొచ్చి మిషన్ కిందకి ఎట్లా దూరినో తెలియదు, అంటే ఇప్పుడు వచ్చినట్టు కూడా కాదు. ఇందులోకి వెళ్ళి ఇప్పుడు మనకి ఇక్కడ ఉంది కదా ఈ సన్న గ్యాప్ల నుంచే వచ్చిన. అది ఎట్లొచ్చిందో నాకు కూడా తెలియదు. కాకపోతే మళ్ళీ వెళ్ళేటప్పుడు రావట్లేదు, ఎట్లా పోయినా మళ్ళీ రావట్లేదు. అది చూసి ఇప్పుడు నాకు అదే గుర్తుకొచ్చింది. కాకపోతే ఆ సిచ్యువేషన్ ఆ టైంలో మస్తు జోక్ ఉండే అన్నట్టు. అది అమ్మాయి అయితే మస్తు నవ్వింది, ఎక్కడున్నావక్క ఎట్లా దూరినవక్క నువ్వు మిషన్ కిందకి ఎట్లా దూరినవక్క అని మస్తు నవ్వింది. ఇప్పటికీ అది యాద్ చేసుకొని ఫుల్ నవ్వుతాము. కాకపోతే ఇప్పుడు నేను ఎట్లా వెళ్ళాలా అని నాకు అదే డౌట్ వస్తుంది, కానీ వెళ్ళాలి తప్పదు. దౌడ మంచిగా రావాలి, దౌడ కన్ఫర్మ్ కరెక్ట్ సెట్ కావాలి. చూద్దాం, సూపర్ చేసిన. ఏంద్రా కొంచెం డిజైన్ అనేది అవుట్ అయ్యింది. ఆ రోజు బంద్ చేసిన తర్వాత డిజైన్ అనేది అవుట్ అయ్యింది. ఈరోజు అదే సెట్ చేస్తున్నా.
చూద్దాం ఎట్లా వస్తుందో. సెట్టింగ్ అయితే చేసిన, నడిస్తే ప్రాబ్లం ఏం లేదు, మనకు ఫుల్ వర్క్ అయితే అయిపోతుంది. సక్సెస్. ఓకే అండి, కన్ఫామ్గా కరెక్ట్గా అయితే సెట్ అయిపోయింది. ఓకేనా? వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. కొత్తగా ఎవరైనా నా ఛానల్ని చూస్తున్నట్టయితే సబ్స్క్రైబ్ చేసుకోండి, సపోర్ట్ చేయండి. ఓకేనా? ఎవరికైనా యూస్ఫుల్ అవుతుంది అనుకుంటే వీడియో షేర్ చేయండి. ఓకేనా? బాయ్ బాయ్.